청소기 필터 먼지 절대 쌓이지 않게 하는 초간단 비밀. 청소기 필터에 먼지가 금세 쌓여 흡입력이 떨어지고 세균까지 번식해 지방 공기까지 오염된다는 사실 알고 계셨나요? 아무리 청소해도 먼지가 잘 안 떨어지는 이유는 바로 정전기 때문입니다. 정전기가 생기면 미세먼지가 필터에 달라붙어 금방 막히고 냄새까지 올라옵니다. 방법은 간단합니다. 화면을 2번 눌려주세요. 필터에 베이킹소다 가루를 아주 소량만 뿌려주세요. 정전기가 줄어들어 먼지가 붙지 않고 키키한 냄새도 사라집니다. 이 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다.